দেশর ভাই অল, মুসলমান অল, মুরব্বি অল, শুধুমাত্র 364 দিন আঁই নবীর সুন্নতর হনো খবর ন লইলাম। 364 দিনত নবীর নামে একবার দরুদ শরীফ ন ফইল্লাম। 364 দিনর মইধ্যে আঁত্তু নবীর হনো নাম মুখদ্দি ন আইয়্যে তো, শুধুমাত্র এক্কান দিনর মইধ্যে বড় বড় ট্রাকত গরিয়েরে মিছিল গইল্লাম। এই একদিন্না মুহাব্বত, ইবা হনোদিন ইসলামে সমর্থন অইত ন ফারে, ইবা হনোদিন ইসলাম সমর্থন গরিত ন ফারে, ইবা হনোদিন করণীয় ন ফারে, ইবা বর্জনীয়, ইবা বর্জনীয়। এছাড়া মুসলমান জাতির কল্যাণর হনো ফথ নাই। ধুকাবাজি ছাড়া আর কিছু ন। ভালোবাসা মুসলমানর একদিন নে চিরদিন? চিরদিন অওয়া ফরিবো। বন্দা হিসাবে হারে মহব্বত গরিবো? আল্লাহরে। উম্মত হিসাবে, মা হিসাবে, ফোয়া হিসাবে, ফোয়া হিসাবে বাপ, ভাই হিসাবে ভাই, ভাই হিসাবে বইনরে, উস্তাদ হিসাবে ছাত্র উস্তাদরে। এইল্লে মহব্বতর ধর্ম, ইসলাম ধর্মর সূচনা অইয়্যে দে মহব্বত লইয়েরে। এতাল্লাই তো আঁরার মুরব্বি ফকিহুল হিন্দ রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই এক জাগাত লেহেদ্দে, হদ্দে হনো বন্দায় ফুরা জীবনত শুধু একবার যদি আল্লাহর নাম্মান মহব্বত লই লইয়্যে দে, গতানুগতিক না আল্লাহ, ন, মহব্বত লই ফুরা জীবনত একবারও যদি হনো বন্দায় আল্লাহর নাম্মান মহব্বত লই লইয়্যে দে, আল্লাহ, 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 মহব্বত সহকারে হনো বন্দায় একবার যদি আল্লাহরে ডাইক্যে দে অয়, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি লেহেদ্দে, একদিন না একদিন একবার লফজ আল্লাহ হইয়্যে দে মহব্বত লই একবার লফজ আল্লাহ ইবায় বন্দা ইবারে জাহান্নামত্তুন বাইর গরি জন্নতর মালিক বানাইবো। বন্দা হিসাবে আল্লাহরে মহব্বত গরা ফরিবো ন ফরিবো? বনি ইসরাইলর উগ্গা মানুষ এক্কান দি বই বইয়েরে হদ্দে, "ও আল্লাহ, আঁই যদি অনরে ফাইতাম, মাথার চুল্লিন আঁচুরি দিতাম। ও আল্লাহ, আঁই যদি অনরে ফাইতাম, বেইয়্যুন বত্তা দি দুয়া ভাত হাবাই দিতাম।" উগ্গা মজজুব মানুষ, আলাবুলা। সমাজে ন গনে। বৈরাতত্তু ন হয় দে ন হয়, বেলা বিস্কুট দি রং চা দে দে ফানসাল্লাত ন হয়। এবে ন গনে দিল্লে মানুষেরে। কিন্তু ইবারে দুনিয়ার সমাজে ন গনিলে কি অইবো? ইবা আখেরাতর বাদশা। হাজার হাজার মানুষ আছে, হাজার হাজার। বই বই ইবা ইন হর, "ও আল্লাহ, অনরে ফাইলে মাথার চুল আঁচুরি দিয়ুম, দুয়া ভাত হাবাই দিয়ুম, আতর নক্কিন ঠেঙর নক্কিন হাডি দিয়ুম, হঅরগিন এক্কা ধুই দিয়ুম।" হদ্দে কিন্তু মহব্বত লই হর। আচ্ছা, আল্লাহত্তুন আত ঠেং আছে না? তাও ন মাতে। হয়তো আঁরাত্তু আছে, আল্লাহত্তু ন থাইবো। নাই। বন্দাত্তু লাগে দে এক্কান আল্লাহত্তু। বন্দাত্তু লাগের কা? বন্দা দুর্বল দে। আল্লাহত্তু ন লাগের কা? আল্লাহ সবল দে। الحمد لمن قدر خيرا وخبالا. الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا. মুসা আলাইহিস সালাম ইন্দি আঁডি যার। মানুষ ইবা হদ্দে ইন্দি আঁডি যার। মুসা আলাইহিস সালাম বেশি গরম পয়গম্বর আছিল, মেজাজি। আজরাইলরে চোয়ার মারি হানা গরি দি দিবা মুসা আলাইহিস সালাম। আরে, বেগ্গুনরে আজরাইলে মারে দে না নে? আজরাইলরে রোদ্দে মারি গিয়ে দে মুসা আলাইহিস সালাম। এক্কু চোয়ারে চোখ হানা অই গিয়ে। আল্লাহরে ডাকে, "ইয়ো আল্লাহ, আঁই এক আজরাইল, আঁরে ফাঠাইয়্যে ইবা আরেক আজরাইল।" কেন? আঁই চোখ হানা গরি দিয়ে দে। ও তোরা যেন গরি যাইতে হই ন জানে, সালাম সালাম ন দে, হতা আঁত্তু মনত নাই দে। মারি ন ফেলাই দিয়ে নলে শুকরিয়া গা। মুসা আলাইহিস সালাম বেশি গরম। ইন্দি আঁডি যার। যাদ্দে অবস্থাত দেহেদ্দে বন্দা ইবা ইন হর, আল্লাহ, আল্লাহ। ওই ফাগল বন্দা, যিবারে মানুষ অলে দুনিয়ার মইধ্যে ফঅল ডাহে, ইবা এক্কান দি বই বইয়েরে কি হর, ও আল্লাহ, আঁই যদি অনরে ফাইতাম, মাথার চুল আঁচুরি দিতাম, দোয়া হানা হাবাই দিতাম, আতর ঠেঙর নখ হাডি দিতাম। মুসা আলাইহিস সালাতু ওয়াস সালাম ইন্দি আঁডি যার, যাইয়েরে যেঁত্তে দেহা যাদ্দে বন্দা ইবা ইন হঅর, মুসা আলাইহিস সালাম বলে উগ্গুয়া ধমক দিয়ে, এই আল্লাহর বন্দা ফাগল, এই ডামিশ, ইন কি হলি বেডা? আল্লাহত্তুন মাথার চুল আছে নে চুল আঁচুরি দিতি, আল্লাহ ভাত হায় নে ভাত হাবাই দিতি, আল্লাহত্তুন আত ঠেং আছে নে আত ঠেঙর নখ হাডি দিতি, ইন ন হইস, চুপ থাক, ইয়ত্তুন দূর অই যা। এন হইয়েরে মুসা আলাইহিস সালাতু ওয়াস সালাম ওই আল্লাহর বন্দা ইবারে ধমক দিয়ার, বন্দা ইবা বলে এক জাগাত যাইয়েরে ন মাতি বই থাইক্কে, ফোঁয়ারে ফোঁয়ারে জিবরাইল আইয়েরে মুসা আলাইহিস সালামরে আল্লাহর সংবাদ ওহি নাজিল গরের। ফোঁয়ারে ফোঁয়ারে আল্লাহ বলে মুসা আলাইহিস সালামরে ধরি গিয়ে, وحی آمد سوی موسیٰ از خدا، بندۂ ما را چرا کردی جدا۔ وحی آمد سوی موسیٰ از خدا، بندۂ ما را چرا کردی جدا۔ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی، نی برای فصل کردن آمدی۔ হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর পয়গম্বর, আল্লাহর বন্দা ইবারে যেঁত্তে ধমক দিয়েরে দুঁরাই দিলো, ফোঁয়ারে ফোঁয়ারে আল্লায় ধরি গিয়ে, ও পয়গম্বর মুসা, তোঁয়ারে তো দুনিয়াত ফাটাইলাম দে, আঁর বন্দারে আঁল্লাই মিলাই দিবল্লাই, বন্দারে আল্লাহল্লাই সম্পর্ক গরি দিবল্লাই। নবী অলর হাম অইয়ে দে ইয়ান, বন্দারে আল্লাহল্লাই সম্পর্ক গরি দেঅন, বন্দারে নবীর সুন্নতল্লাই সম্পর্ক গরি দেঅন, বন্দার মাঝখানে ফাটল সৃষ্টি গরি দেঅন, বন্দার মাঝখানে ডিভাইড গরি দেঅন, বন্দার মাঝখানে তফরিক এবং পৃথক সৃষ্টি গরি দেঅন। হনদিন নবীওয়ালা হাজ অইত ন ফারে। ও ভাই আলেম সাব, লক্ষ লক্ষ মানুষ অলর সামনে মাইক লইয়েরে অনে যে দাবি গইত্তো লাইগ্গন, নবীরে আঁরা মানি, ইতারা ন মানে, আঁরা নবীর দুস্ত, ইতারা নবীর দুশমন, এন হইয়েরে উম্মত অলর মাঝখানে ফাটল সৃষ্টি গইত্তো লাইগ্গন। এইল্লা ফাটল গরইন্না উন আলেম অইবো দূরর হতা, ليس بإنسان, উন মানুষ উদ্দু নয়, উন মানুষ নামর কলঙ্ক, উন শুধুমাত্র দেশল্লা নয়, ফুরা বিশ্বর মুসলমান জাতিল্লা বুলি কলঙ্ক। এত সহজ নাকি? আঁরা নবীর আশেক, উন দুশমন, বেহেশতত আঁরা যাইয়ুম দে, ইতারা, তুই উডে গেইয়ুম দে কি এডে বেহেশতত, চাইস সাল্লাম না। যেন গরি হইবো আত ঠেং লারি, মানি ইতা আর কেউরে যাইতো ন দিবো, গা গা যাইবো দে বেহেশতত। মুসা আলাইহিস সালামরে ধরি গিয়ে দে আল্লায়, আঁর বন্দা ইবা ন জানিয়েরে হঅর দেরি, তুই ধমক দিয়েরে আঁত্তুন দূরে কা ঠেলি দিলে? وحی آمد سوی موسیٰ از خدا، بندۂ ما را چرا کردی جدا۔ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی۔ আল্লাহ পাক পরওয়ারদিগারে আলম ফোঁয়ারে ফোঁয়ারে ওহি ফোঁছাইয়ে, ও পয়গম্বর মুসা, আঁর বন্দা যিবায় নাকি আঁর বেফারে হতা ইন হঅর, আঁত্তুন ইন এক্কানও ন গরি, ইনত্তুন আঁই মুনাজ্জা মুবাররা পবিত্র, ঠিক আছে, কিন্তু মুসা, বন্দা ইবায় তো আঁরে মহব্বত গরিয়েরে হঅর, আঁর বন্দা ইবায় জমিনত বইয়েরে ইন যত বেশি হঅর, আরশে আজিমত ফেরেশতা অলর সামনে আমি আল্লায় তারার সামনে ইনর প্রকাশ গরিয়েরে আঁই গর্ববোধ গরির। বন্দা ইবার হতা আঁই আরশে আজিমত স্মরণ গরির। পয়গম্বর মুসা, তাড়াতাড়ি যাই বন্দা ইবায় যিন হইয়ে, ইন আবার হইবল্লা হঅ, আমি আল্লায় অনে নবী মুসারে ধরিলাম, এই হাম আর জীবনর মইধ্যে ন গরিবা। মহব্বত হয় দে ইয়ান এন জিনিস, এনে দিন্না জিনিস নয়, সব সময়।